안녕하세요. 오늘은 헤르만 헤세의 이 수레바퀴 아래서라는 책을 리뷰하려고 합니다. 이 책의 줄거리부터 간략하게 말씀을 드리면요. 이 표지에 있는 이 아이처럼 젊은 시기, 제 생각에는 초등학교에서 중학교 정도 되는 시기에 한 소년의 이야기로 시작이 돼요. 이 책 기준으로는 한스라는 이름으로 번역이 됩니다. 한스라는 친구는 어머니를 잃은 나이에 여의고 아버지와 과수원, 그런 도시, 완전 도시 중심지가 아니라 약간 근교, 외곽, 우리나라로 치면 양평시 정도에서 살고 있어요. 근데 뭐 어머니를 여의긴 했지만 주변에 좋은 친구들도 있고 나름 취미 활동도 낚시를 되게 열심히 했고, 그리고 무엇보다 한스는 그 우리나라로 치면 양평시에서 총망받는 수재였어요. 어느 정도였냐면 지금 우리나라로 비유하면 시 단위 이제 경시대회 같은 데 나가면 1등, 2등 정도를 할 수 있는 애였고, 그러다 보니까 같은 학교 있죠. 뭐 인문계 중학교에서 얘는 무조건 특목고 그리고 서울대 정도 노릴 수 있는 아주 똑똑한 친구다. 오랜만에 이런 친구가 나왔구나 하면서 선생님들이 아주 케어를 빡세게 해서 얘를 좋은 학교로 보내려고 했어요. 아버지도 당연히 기대가 컸고요. 와, 내 아들이 이런 천재라니 하면서 어떻게든 얘를 좋은 학교로 보내기 위해서, 한스를 좋은 학교로 보내기 위해서 상당한 노력을 합니다. 근데 이 아버지에 대해서 초반에 먼저 묘사가 나오는데, 이 아버지라는 사람은 대단히 평탄한 일반적인 속물적인 사람으로 묘사가 돼요. 특별히 좋아하는 취향이나 취미도 없고, 뭐 굉장히 속물적으로 살아가는, 그러나 그 타인에게 피해는 안 주는 그냥 무난한 사람으로 나옵니다. 그러다 보니까 이런 무난한 속물적인 사람이다 보니까 이 자기의 자식이 좀 잘 되는 게 본인의 위신이나 명예와도 대놓고 관련이 있다고 말을 한 적은 없지만 관련이 있는 듯한 말과 행동을 합니다. 물론 아들이 잘 되기를 누구보다 가장 바라기도 하죠. 근데 이 상황에서 뭐 마을 옛날 이게 19세기 20세기 소설일 테니까 옛날 마을에서 이제 살면서 주변 어른들도 다 알 거 아니에요. 구두방 아저씨도 알고 동네 목사님도 알고 모든 사람이 다 알거든요. 근데 그렇다 보니까 이 한스라는 아이가 받는 압박감이 상당합니다. 보면 어떻게든 그 시험에 붙기 위해서 계속 거듭해서 공부를 하고, 그 사이에 그걸 하면서 친구들이랑 약간 멀어지거나 뭐 산책이나 낚시 같은 소소한 취미와도 조금씩 멀어지는 게 보이거든요. 아버지가 너 공부 잘하면 낚싯대랑 뭐 이런 거 다 해줄게 뭐 이런 식으로 시험을 합격하면 상관없다는 듯이 약간 조건부로 취미를 할 수 있게 만들어버린 거죠. 약간 지금의 학생들이 너 이거 공부 잘하면 게임할 수 있게 해줄게, 너 친구 만날 수 있게 해줄게, 너 뭐 좋아하는 아이돌 콘서트 갈 수 있게 해줄게, 이러는 거랑 큰 차이가 없죠. 그 시절엔 낚시가 뭐 소년이나 이런 아이들도 하는 그런 좋은 취미였나 봐요. 낚시 뭐 나쁜 취미 아니니까 좋은 취미니까. 근데 얘가 어찌저찌 해서 그 대단히 좋은 성적을 결국 받아내요. 이게 책 번역에서 주 단위 시험에서 2등을 했다고 나오거든요. 근데 제가 정확히는 모르지만 주 단위면은 이게 배경이 미국인지 어딘지 모르겠는데 아무리 작게 봐도 시 단위가 맞을 것 같거든요. 한국에서는. 아니면 광역시 단위일 수도 있어요. 어찌됐든 시 단위든 뭐 구 단위든 거기서 전체 2등이면 얘는 거의 전국급이잖아요. 그러다 보니까 와, 내 아들이 2등이라고 말도 안 돼 하면서 주 단위에서 2등이면 가장 좋은 학교로 보낼 수 있잖아요. 그래서 이 한스라는 아이는 신나서 이제 끝났다 이런 식으로 이제 그 학교에 들어가기 전에 여름방학이 있거든요. 한 2달 정도. 이 여름방학 내내 안도를 하면서 내가 기대를 저버리지 않았구나, 내가
저 가장 좋은 학교, 신학교를 가서 내 인생을 앞으로 탄탄대로겠구나. 내 일반적인 친구들은 뭐 해먹고 살지 모르겠지만 적어도 나는 그보다 나은 삶을 살겠지 하면서 방학 때 그동안 못했던 낚시도 하고 마을도 이것저것 돌아다녀요. 평소에 대화 못했던 사람들이랑 또 대화를 하고. 근데 막 이런저런 조언도 받습니다. 목사님이나 아니면 그 구두방 아저씨가 있거든요. 클라이크인가? 그 아저씨가 네 나이에는 공부도 물론 좋은데 공부를 하지 말라는 게 아니고 산책이나 운동이나 친구 만나는 것도 그만큼 너무너무 중요하니까 그런 것도 잘 해봐 하는데, 이제 또 다른 어른은 와가지고 교장 선생님, 원래 중학교 교장 선생님 있죠? 그분은 또 찾아와가지고 고등학교인지 중학교인지 사실 잘 구분 안 되는데 찾아와서 한스야, 네, 너가 고등학교 이제 대학교 들어가서 제대로 잘 하려면 물론 지금까지 너무 잘했는데 지금 이제 너 같은 애들만 모여있는 학교에 가는 거잖니. 그러니까 약간 미리 공부를 조금씩은 해보는 게 어때? 너가 수학은 좀 약하잖아. 이런 식으로 막 선행학습 권유를 합니다. 사실 좋은 선생님이죠. 근데 한스는 그냥 놀고 싶은 거예요. 놀고 싶은데 그럼에도 불구하고 맞는 말이니까 좀 합니다. 하면서 그래 뭐 하루 종일 공부하는 것도 아니니까 조금씩 나눠서 해보자 하고 공부를 해요. 그래서 이 여름방학은 큰 탈 없이 지나갑니다. 뭐 주변인의 약간 상반된 의견과 뭐 그런 게 있었지만 결국 공부를 했고요. 열심히 해서 신학교라고 불리는 곳에 들어가요. 와, 막 으리으리해. 내가 살던 곳에서 되게 떨어져 있고 기차로 가야만 갈 수 있는 곳이라서 와, 풍경도 다르고 거기에 막 성당 건물도 이쁘게 지어져 있고 해서 와, 내가 살던 곳과 완전 다른 곳이군 하면서 여기서 막 시작이 돼요. 내 인생은 어떻게 될까 하면서 기숙학교에 들어간 것인데요. 근데 기숙학교고 주 단위 시험에서 탑급을 달려야 들어올 수 있는 학교다 보니까 학생들의 출신 성분이 굉장히 다양합니다. 뭐 학생들이 기본적으로 다 공부를 잘했다는 공통점 이외에는 공통점이 없어요. 집이 잘 사는 애도 있고 집이 상대적으로 못 사는 애도 있고. 근데 거기서 이제 주는 뭐 비누나 옷이나 식사 같은 게 굉장히 한정되어 있는 걸로 보고, 그리고 묘사로 봤을 때 이거는 돈이 엄청 많거나 직위가 엄청 높은 애들이 오는 학교는 또 아닌 거예요. 그래서 이게 적당히 먹고 사는 그 당시 계급층에 있는 집안에서 공부 진짜 잘하는 학생들이 최종적으로 노력만으로 다다르게 되는 그런 공간이구나를 느낄 수 있게 묘사가 되어 있습니다. 아무튼 그런 곳에 가서도 한스는 본인이 원래 갖고 있던 자아 정체성이 열심히 공부를 해서 뛰어난 목사나 교수가 되는 거였어요. 신학을 전공해서. 그 시대에는 신학이 되게 높은 학문이니까. 지금도 높지만. 그렇다 보니까 공부에 막 매진을 하는데 이제 공부 잘하는 애들만 모아놓다 보니까 약간 옛날에 내가 공부하면서 그냥 별 신경도 안 썼던 고향 학교의 친구들과는 다르게 이 사이에서 개성이 상당히 두드러지기 시작합니다. 대표적인 인물 중 한 명이 루치우스라는 친구가 있어요. 이 루치우스라는 친구는 한스와 비슷하게 공부에 열성을 다하면서도 본인이 하고 싶은 것은 눈치 안 보고 그냥 하는 케이스였어요. 그리고 생활력도 되게 좋아요. 본인에게 주어지는 보급품 같은 것 중에 설탕이 있는데 얘 내가 볼 때 되게 똑똑한 것 같은데, 설탕이 그 나이 때는 되게 맛있고 부족하니까 먹을만 한데 설탕을 막 팔아요. 팔아서 공책을 사요. 애들한테 설탕을 팔고 뭐 설탕 20개인가 모아가지고 공책으로 바꿉니다. 얘는 이때부터 저속 노화 식단을 했던 것 같아요. 얘는 한 200년 정도 앞선 것 같거든요. 그리고 막 아낀 돈과 무료로 교육을 받을 수 있는 기회를 최대한 활용해서 겁나 못하는데 막 바이올린도 이렇게 켜가지고 애들이 다 듣기 싫어하는데 나중에 그걸로 학예회 비슷한 공연 같은 것도 합니다. 아무튼 얘는 눈치 안 보고 공부는 공부대로 열심히 하고, 그렇다고 다른 애들이 막 시끄럽게 하고 자기를 방해하는 것과 같은 분위기를 만들어도
뭐라고 안 해요. 얘 좀 사실 인싸예요. 루치우스 이 친구는 전형적인 인싸입니다. 근데 여기서 전형적인 아싸가 한 명이 대조적으로 나타나요. 그 친구의 이름이 하일러예요. 하일러라는 이 친구는 처음부터 이 학교에 들어간 이후부터 성적이 바닥을 기고요. 그리고 성적뿐만 아니라 태도가 굉장히 불량합니다. 선생님들이 뭘 시키면 잘 하지 않고, 근데 매사에 불만이 많고, 그렇다 보니까 친구도 잘 없어요. 근데 이 한스라는 친구는 왜인지 모르게 얘가 끌려요. 이성으로서 끌리는 게 아니고 일단 얘네 둘 다 남자고요. 이 학교는 남자 학교인 것 같아요. 정황상 여자 얘기가 안 나옵니다. 아무튼 얘랑 되게 친해져서 키스도 갑자기 하고, 그리고 되게 친하게 지냅니다. 근데 물론 동성애적인 그런 건 아니고, 한스는 이유는 모르지만 하일러라는 이 바나나한테 끌렸던 것 같아요. 근데 얘는 완전 아싸도 아니고 그냥 좀 반항아 그 자체였던 게, 선생님들한테만 반항하는 게 아니고 애들이랑 또 줄곧 싸웁니다. 애들이랑 또 계속 싸워서 중간에 근신 처분도 받아요. 그렇다 보니까 선생님들 입장에서는 이 한스라는 친구랑 루치우스래. 한스랑 하일러라는 이 친구가 너무 대조적이고, 한스는 똑바로 공부하고 있잖아요. 그래서 교장 선생님이 은근히 어필을 합니다. 야, 쟤랑 웬만하면 어울리지 마라. 너는 되게 잘 될 앤데 저런 애랑 왜 어울리냐 하니까 한스가 우문현답을 합니다. 저도 쟤랑 왜 친구인지 모르겠다. 원래 친구라는 것이 그런 존재 아니겠습니까? 막 이런 식으로 갑자기 머리 좋은 애였던 걸 제가 망각하면서 잊고 있었는데 머리 좋은 행동을 해요. 우문현답을 해요. 그러다 보니까 그러네 하고 뭔가 금지 같은 걸 하긴 하지만, 같이 외출을 못하게 하는 그런 금지를 하지만 사실 안 지켜집니다. 그러면서 이 한스라는 친구는 서서히 이 하일러라는 친구한테 스며들게 돼요. 조금씩. 그래서 성향이나 이런 것들을 어느 정도 따라하게 되는데요. 그러다가 학급에서 이제 하일러와 같은 기숙사실을 쓰던 친구 한 명이 호수 위에서 실족으로 인해서 사망합니다. 그러면서 한스는 적잖은 충격을 받죠. 그 자리에 와서 이제 그 죽은 아이의 아버님까지 와가지고 대화를 잠깐 하고, 이 모든 것이 무슨 소용인가 하는 허망함 같은 것도 느꼈던 것 같아요. 그러다가 이제 하일러의 반항에 이미 스며들고 있어서 한스의 성적은 이미 내리막길을 걷고 있었거든요. 그러다 보니까 상담도 중간중간에 받고, 너 공부 왜 그러냐 하는데, 이때까지는 완전 엇나가진 않았던 게, 숙제를 내면 숙제는 다 했어요. 그러니까 제 기준에서는 그렇게 엇나간 애가 아니고 모범생에 가까워요. 근데 그 와중에 하일러는 더 엇나가서 근신 처분을 받은 걸로 모자라서 학교를 아예 탈주합니다. 그 실족사로 인해 그 죽은 학생이 있은 후에 얘가 학교를 무단으로 외출해버리는 거예요. 그러다 보니까 이거 긴급 상황이잖아. 애가 또 죽었을 수도 있으니까 며칠을 찾아 헤매요. 며칠을 찾아 헤매니까 결국 근교 어딘가에서 얘를 찾아냅니다. 근데 교장 선생님부터 모든 교직원들이 이미 열이 받을 때까지 받은 거예요. 얘한테. 그럴 수밖에 없잖아요. 그렇다 보니까 얘 이 건수로 빌미 잡아서 잘라버리자 해서 퇴학 처분을 매겨버립니다. 사실 좀 억지스럽거든요. 그 며칠 외출한 것 같고 퇴학 처분 매긴다는 게. 근데 그 사이에 해온 행적들이 있으니까 그냥 퇴학 처분을 받아버리고, 그냥 그 데리러 온 아버지나 하일러 본인도 별말 없이 그냥 퇴학을 받아들입니다. 그리고 고향으로 사라져요. 한스가 그 이후로 이제 자신의 거의 유일한 친구였던 하일러가 나가버리니까 더 이제 애가 성격이 이상해져요. 얘는 뭐 탈출을 하진 않았거든요. 탈출은 안 해. 애가 심성이 어느 정도 착해서 그런지 탈출 안 하는데 점점 몸이 안 좋아져. 신경쇠약으로 설명할 수 없는 뭔가 이상한 진단을 계속 받아. 그래서 공부를 점점 못하게 돼. 그러다 보니까
교장이 아버지한테 편지를 써서 얘를 잠깐 데려가서 요양을 해야 될 것 같다 이런 식으로 적어줘요. 의사소견서랑. 근데 그게 사실상 퇴학 처분이랑 같은 거였습니다. 그 학교에서. 왜냐면 다들 공부를 빡세게 하는 학교다 보니까 이 친구가 돌아가면은 다시 돌아오지 못할 거라는 거를 학생과 교장 그리고 한스 본인까지 모두가 알고 있었어요. 심지어 아버지도 어느 정도 알고 있었던 것 같아요. 그래서 돌아갑니다. 일단 돌아가면서 한스는 생각해요. 아, 내가 여기 다시는 돌아오지 못하겠구나 생각을 하고 일단 돌아가서 요양을 합니다. 치료도 하고. 이 과정에서 아버지는 솔직히 뭐라 하고 싶거든요. 한스인 자기 아들한테. 근데 얘가 아프니까 뭐라 하지도 못하겠어. 그래가지고 뭐 복잡한 심경이었겠지만 그거는 엄청나게 자세히 묘사는 되지 않고 얘가 지 하고 싶은 대로 쉬게 만듭니다. 쉬게 만들면서 시간을 가집니다. 아버지도 아마 복잡한 심정이었겠죠. 근데 이제 한스가 몇 달 동안 쉬었으면 청년이 된 거예요. 일도 안 하고 학교도 안 가고 그냥 누워 있거나 과거를 막 회상하면서 내 친구들은 과거에는 이 거리에서 매 거리에서 같이 놀았는데 그들을 이제 다시는 볼 수 없겠구나. 내 어린 시절은 다 갔구나 하면서 회한에 막 빠져요. 그러면서 다시는 내가 이 어렸을 때 유년기를 보내던 이 도로로 돌아오지 않겠어 하면서 막 되게 그 쉬었음 청년을 하는 그 시기를 좀 슬프게 보내요. 되게 한스는 이 신학교 합격했을 때 빼고는 다 좀 슬프게 보냅니다. 그러다가 과일 축제 같은 게 열린 거예요. 동네에서. 그래서 과일 가는 가게에 가서 약간 일손을 도와주는 그런 역할을 했어요. 잠깐. 근데 그러다가 눈이 어떤 여자분이랑 맞은 거예요. 그래서 나름대로 썸씽이 있다고 생각했어요. 썸씽이 있다고 생각해서 그 여자의 집도 찾아가서 막 스킨십도 해. 그래서 이런 게 설마 사랑인가? 하면서 착각을 하죠. 사실 그냥 썸씽이 있었을 것 뿐인데. 그러다가 이제 한스는 그 사이에 어찌됐든 이제 계속 놀 수는 없으니까 아버지의 권유로 야, 너 서기 아니면 기계공 같은 거 중에서 해보고 싶은 걸 좀 알아봐라. 당장 정하라는 게 아니고 주변에 그거 하는 지인이 있을 테니까 너 중학교 동창 중에 걔네를 만나서 너 뭐 하고 싶은지 좀 알아봐. 아버님이 이렇게 현실적인 조언을 해줘서 자기랑 친했던 기계공 친구가 있거든요. 걔가 딱 이제 수습이 끝난 거예요. 한스가 신학교에 간 사이에. 그래서 친구를 찾아가서 물어보니까 친절하게 막 설명을 해줍니다. 초반에 좀 힘들긴 하지만 좋아. 이 일 한번 해봐. 괜찮을 거야. 이런 식으로 친구가 되게 좋아요. 제가 보기에는. 이름 5글자였는데 기억이 안 나네. 아무튼 조언을 해줘서 그래? 그럼 다음 주부터 출근하겠습니다 하고 그 여자애랑 그 사이에 썸씽이 있었거든요. 근데 문제가 여자애가 다른 도시로 가버렸어요. 그러니까 이 여자애는 아마 자기가 다른 도시로 갈 걸 알고 있었을 거 아니에요. 알면서 그냥 그걸 한 거예요. 그 썸씽 비스무리한 거를. 제가 묘사하면 노딱을 먹기 때문에 묘사는 못하고요. 아무튼 한스는 이제 첫 출근 전에 그 사실을 알고 약간 충격과 이제 우울감에 빠지지만 이제 기계공이 몸쓴 일이잖아요. 몸쓴 일이다 보니까 조금 일을 하는 동안은 그걸 완전 잊으면서 나름 보람도 느끼면서 보냅니다. 이 기계공 힘들긴 한데 많이 힘든데 몸은 막 아프고 힘든데 보람이 되는데 무언가를 만들어낸다는 그 보람도 있어. 그리고 좋아. 힘든 거 빼면 다 좋아. 하면서 일을 막 해요. 한 주, 2주 하다가 얘가 기계공들이랑 대장장이들이랑 친해지려고 일요일인가 토요일에 쉬는 날에 이제 회식도 막 해요. 나들이를 같이 해요. 막 여러 술집을 옮겨 다니면서 야, 이것도 마셔봐. 저것도 마셔봐. 하면서 야, 우리 일이 그래도 자부심을 가질만해. 하면서 주말을 굉장히 잘 보냅니다. 제가 보기에는. 그래서 이 책이 그 회식 나가는 파트가 후반부여서 얘가 드디어 주변인으로 부터 봤던 공부의 압박을 벗어 던지고
대장장이로서 희망차게 살아가는구나. 그 소년으로서 겪는 학업과 연애의 스트레스를 물론 받긴 했지만 얘가 이렇게 성장해서 이 역경을 이겨내고 사회인으로서 녹아드는구나 하고 있었거든요. 얘가 갑자기 죽어요. 회식한 날에 갑자기 다음 날에 아침에 강물에서 떠내려오는 시체로 발견됩니다. 그래서 아버지가 그걸 보고 아무 말도 하지 못합니다. 아무 말도. 그냥 눕혀두고 침대에 시체를 눕혀두다가 장례식을 해요. 장례식을 하니까 뭐 교사부터 뭐 동네에 있는 사람들이 다 갔어요. 한스가 나쁜 애는 아니니까 가니까 이제 막 이런저런 위로의 말을 딱 듣는데 마지막 대사가 좀 심금을 울리는 말이 몇 개 있었습니다. 그 아까 얘기했던 초반에 나왔던 구두집 아저씨 있죠. 그 아저씨는 한스가 신학교에 들어가기 전에 야, 공부가 다가 아니야 라는 말을 해준 두 명의 어른 중에 한 명이었거든요. 한 명은 목사였고 한 명은 그 구두집 아저씨였어요. 근데 구두집 아저씨가 장례식에 와서 약간 아버지를 위로하면서 얘기를 하다가 교사들을 봐요. 한스를 원래 가르쳤던 중학교 교사 있죠. 신학교 이전의 학교 교사들을 보면서 약간 속닥였던 것 같아요. 사실상 저 사람들이 한스를 죽인 거나 다름없다 이런 식으로 얘기를 합니다. 그러니까 아버지는 그 말을 듣고 깜짝 놀라는 거야. 그게 무슨 말이냐. 아버지는 한스가 왜 죽었는지도 사실 이해 못하거든요. 끝까지. 근데 이제 그 말을 하다가 이제 한 번을 못 알아들으니까 구두집 아저씨가 아니다, 내가 괜한 말을 한 것 같다 이런 식으로 얼버무리고 작품이 끝납니다. 자, 이 마지막 말의 의미를 파악하는 게 정말 중요하겠죠? 그 전에 콜라 한 잔 마실게요. 이 책은 그렇게 어려운 책이 아닙니다. 헤르만 헤세 책 중에서 아마 가장 대중적이고 쉬운 책 중에 하나가 아닐까 싶은데 여러분도 알다시피 그 마지막 구두집 아저씨가 했던 말의 의미는 그 주변 어른들의 시선, 사회가 만들어 놓은 강박, 압박이 이 한스라는 아이를 죽게 만든 게 아니냐 하는 게 그 구두집 아저씨의 생각인 거죠. 그럼 보통은 그렇게밖에 해석이 안 될 것 같아요. 근데 아버지는 처음에 말씀드렸다시피 상당히 속물적인 인물이기 때문에 그것을 파악하지 못했던 것 같고요. 한 번에 제가 이제 이 책을 보면서 했던 생각은요. 각각의 인물들의 개성이 참 잘 드러나는데 이 한스라는 인물 자체의 죽음도 중요한데 저는 한스라는 인물 주변에 있는 다른 인물들의 서사가 훨씬 중요한 작품이라고 생각합니다. 그게 무슨 의미인가 하냐면 이 주변 인물들이 그 한스의 죽음에 결과적으로 영향을 미치게 되잖아요. 작든 크든. 근데 아저씨가 미루어 짐작해서 한 그 말이 맞기는 한데 조금 더 복합적으로 제가 느낀 바를 설명해 드릴게요. 사실 저는 이 한스라는 아이는 원래부터 기계공이나 낚시꾼 같은 직업에 더 어울리는 아이였다고 생각했습니다. 책을 읽으면서. 그리고 얘는 공부에 소질이 있지만 공부를 하고 싶어하는 아이가 결코 아닌 것도 초반 중반부부터 알았어요. 얘는 공부를 하기 싫어한다는 어필을 대단히 자주 냈어요. 그렇다 보니까 아마 그걸 알아본 목사나 구두집 아저씨가 그렇게 얘기를 한 것 같고요. 제 생각에 한스는 중학교로 넘어가서 공부 잘하는 애로 인정받기 시작한 순간이 있죠. 그 순간에 한스는 이미 죽어있던 겁니다. 걔는 중학생부터 신학교로 넘어가는 그 시점부터 이미 죽어있었고 그 상태부터 한 2년, 3년 동안의 신학교와 이후 기계공에 이르기까지의 시간은 그냥 살아있는 시체로서 산 것이라고 생각합니다. 이게 무슨 의미냐면 자기가 원치도 않고 심지어 싫어하는 거를 타인의 인정을 그냥 단순히 받고 아버지의 지지, 선생님들의 칭찬, 막연한 장래, 사회적 인정을 받기 위해서 움직이는 것은 이 사람에게 있어서는 적어도 한스에게 있어서는 그냥 죽어있는 것이나 다름없는 행동이거든요. 전부 다. 그렇다 보니까 여기서 이 한스가
왜 하일러라는 반대 인물에게 끌렸는지가 명확하게 드러납니다. 사실 이 한스는 이미 신학교에 들어가는 시점부터 그리고 훨씬 전부터도 이 신학교가 제시하는 이념과 정반대되는 위치와 생각의 기질을 갖고 있는 사람이었다고 저는 생각하거든요. 근데 본인이 사회적으로 그리고 가족으로부터 이제 요구받은 역할과 롤 때문에 본인의 의식적으로는 그걸 전혀 받아들이지 못하고 있었어요. 자기는 공부 잘해야 되는 사람이라고 의식적으로는 생각하고 있는 거예요. 근데 반대편 무의식에는 한스의 내면에는 이걸 하기 싫다는 마음이 있어요. 공부를 하기 싫다. 이 체제에 순응하고 싶지 않다. 적어도 이 신학교의 스타일에 내가 맞추고 싶지 않다는 무의식이 있는 거예요. 그러면 이 의식과 무의식이 너무 정반대에 있잖아요. 그러다 보니까 원래라면 얘는 신학교 들어가서 얼마 안 돼서 적응 못하고 멘탈이 붕괴됐어야 되거든요. 근데 하일러라는 인물이 존재함으로써 이 멘탈 붕괴를 막아주는 거예요. 아니면 느리게 적어도 만들어주는 겁니다. 왜냐면 신학교 자체가 보통은 그래도 그런 적성이 맞는 애들이 모여있는 곳이다 보니까 다른 애들로부터는 그런 거를 느낄 수 없었는데 본인의 무의식대로 실제로 행동하는 사람이 눈앞에 있는 거예요. 하일러는 공부도 실제로 제대로 안 하고 선생님들에게 불만 표시도 잘하고 투쟁하는 인물이거든요. 하일러는 본인이 이제 세상에 적응해 가면서 본인의 마음에 들지 않는 것이 있을 때 투쟁하거나 회피를 적어도 하는 인물입니다. 근데 하일러도 10대 어린애다 보니까 적극적으로 뭐 그 신학교를 자퇴하고 제2의 직업과 인생을 찾아 나선다기보다는 수동 공격적으로 나 자퇴는 안 할 건데 그래도 선생님들이 시키는 것도 안 할 거야 이런 식으로 애매모호한 제스처를 취해요. 근데 그거는 10대 학생이니까 전 충분히 이상하지 않은 거라고 생각합니다. 근데 그 신학교 전체에는 하일러처럼 행동하는 애가 하일러밖에 없거든요. 그렇다 보니까 대다수의 인물들은 이 한스라는 인물의 의식적인 레벨에 있는 사상을 갖고 살아가는 친구들인데 반대편에 있는 하일러까지 같이 있는 거예요, 학교에. 그렇다 보니까 공부를 하면서도 약간 대리만족 그리고 내가 왜인지 모르겠는데 얘한테 잘 끌리는 그 마음이 있는 거예요, 하일러라는 친구한테. 약간 완숙한 인간의 그 저항의 방식은 아니지만 그래도 그 학교에서는 유일하게 투쟁하고 저항하는 인물이니까 얘한테서 공감대를 얻은 거예요, 하일러라는 인물한테서. 그래서 한스는 그 학교를 더 버틸 수 있었던 것이기도 하고 또 어찌 보면 하일러로 인해서 본인이 그런 그 성향이라는 거를 뒤늦게 알게 된 것도 있어요. 아무튼 이렇게 잘 하일러랑 중간에 싸우기도 했지만 결과적으로는 본인의 무의식에 있는 이게 하일러와 비슷하니까 결국 하일러랑 더 친해져요. 마지막으로 갈수록 하일러가 퇴학당하기 전까지는. 이때까지는 본인의 자아가 그 무의식 있죠. 본인의 의식이 무의식으로 이동하면서 서서히 하일러와 점점 가까워지면서 지내고 있었어요. 하일러 덕분에 학교 생활을 버티면서 성적은 떨어지지만. 근데 하일러가 퇴학을 당하니까 이 학교에 본인을 공감할 수 있는 유일한 인물이 사라진 거예요. 그런 사이에 본인의 의식은 점점 무의식적으로 이동을 해서 그 중간 어디 지점에 혼란한 지점에 가 있고 근데 문제는 학교에서 요구하는 거는 그 혼란스러운 그 지점이 아니라 사회적인 체계화된 조직화된 교육된 인간들을 만들어내는 그 입학 당시에 갖고 있었던 의식적 레벨의 사상을 요구하잖아요. 그러다 보니까 이 한스라는 인물은 하일러가 나간 이후로 이 괴리를 중간 지점에서 만나면서 이걸 해결하지 못해서 하일러처럼 투쟁하거나 저항하거나 아니면 회피하거나 하는 방법을 나름대로 더 찾는 것이 이 한스라는 인물의 가장 긍정적인 성장 방향이었어요. 그러니까 자퇴를 하는 게 가장 좋은 길이었습니다. 사실 한스한테는. 근데 미숙해서 그거를 하지 못했고 몸이 안 좋아지면서 퇴학은 아니죠. 하일러는 대놓고 퇴학 처분을 받았습니다. 수동 공격적이지만
그럼에도 불구하고 저항을 적극적으로 가장 한 편이기 때문에 유일하게 퇴학 처분을 받은 몇 안 되는 학생으로 학교에서 남았죠. 오랫동안 기억이 됐죠. 근데 한스라는 인물은 퇴학 처분도 아니에요. 그냥 무기한으로 너가 휴학을 해라 하는 건데 사실상 돌아오지 말라는 소리죠. 그래서 소극적으로 저항하지도 못했던 인물은 소극적으로 거부하는 그런 처분을 받게 됩니다. 그 상태로 이제 돌아간 한스는 삶의 의미와 목적 등을 상실한 채 과거를 그리워하면서 보내다가 본인의 유년에 행복했던 가장 순수했던 시절을 돌이킬 수 없음을 깨닫고 현실과 타협해서 본인이 절대 원하지 않았던 종류의 일인 기계공을 해보려고 하지만 그리고 나름 잘 지내보려고 노력도 했습니다. 그 사이에 시련의 아픔도 있었고 그런데 자살인지 타살인지 모를 그 실족사인지 모를 그 죽음으로 인해서 한스의 인생은 막을 내리게 됩니다. 저는 일단 그 죽음 이것도 아마 해석이 많이 나와 있겠지만 죽음을 자살인지 타살인지 정확히 적지 않은 이유가 실제로 이 한스가 죽은 이유가 자살인지 타살인지 굉장히 애매하기 때문입니다. 본인이 정말 죽을 이유를 본인 스스로 만들어내서 죽은 게 아니잖아요. 지금 상황이. 사회로부터 받는 압박을 견뎌내지 못해서 죽었다는 게 좀 정석적인 제가 볼 때 해설인 것 같고 저도 그렇게 느꼈고 그리고 그 구두방 아저씨가 한 말의 의미도 사실 그것이죠. 교사들이 너무 과한 압박을 얘한테 걸어서 한스가 죽은 것 같다. 사실 그 구두방 아저씨는 어느 정도 한스랑 어릴 때부터 대화를 하면서 한스가 그런 기질이라는 거를 알았던 것 같아요. 그래서 그런 조언을 해줬던 거고 얘는 공부를 막 공부만 할 만한 그런 애는 아닌데 근데 머리가 너무 좋네 하면서 그리고 남의 자식이니까 이래라 저래라 과하게 개입하고 간섭하기가 그렇잖아요. 그래서 그 정도 선에만 그쳤던 거고 그래서 저는 이 책을 읽으면서 뭐 비극적인 성장 소설이죠. 성장하지 못한 어른이 겪게 되는 비극인데 한스는 초등학교에서 중학교로 넘어가는 그 시기에 이미 죽어 있었고 움직이는 시체가 어떻게 움직이지 않는 시체가 되는지를 보여주는 게 이 책의 내용이라고 봅니다. 그게 너무 그래서 결말을 보면서 약간 충격을 받았고 사실 저는 이 책에 있는 한스나 하일러와 굉장히 유사한 삶을 산 편이라고 생각해요. 그게 뭐냐면 부모님이 어느 정도 원해서 공부를 했고 그래도 나름대로 나쁘지 않은 성적을 받아서 기차를 타고 정말 다다를 수 있는 위치에 있는 학교로 이동을 해서 대학을 갔거든요. 근데 대학에 가니까 이제 정말 그 신학교처럼 좋아서 공부하는 애들도 있고 적당히 타협하고 공부하는 애들도 있고 하일러처럼 저항하는 애들도 있는 거예요. 저는 이제 성인이니까 선택했어야 됐죠. 적극적으로 투쟁해서 제2의 삶을 찾을 것이냐 적어도 이 길은 아닌 걸 알고 회피할 것이냐 타협하고 이 삶도 나쁘지 않으니 수용할 것이냐 크게 이 세 가지 갈래가 있었습니다. 저는 세 가지를 다 해본 것 같습니다. 그러니까 남들이 일반적으로 가는 그런 수용의 길을 걸어보기도 했어요. 대학생활 중에도 그렇고 취업을 하고 나서도 이제 일반적인 삶을 살아보려고 노력했죠. 수용하는 삶의 모습은 어떨까가 궁금하기도 했고 그리고 솔직히 말씀드리면 회피를 한 적도 있습니다. 이도 저도 아닌 형태로 회피가 20대의 한 3분의 1 수용이 20대의 한 3분의 1 투쟁이 20대의 한 3분의 1인 것 같아요. 저는 20대가 이제 끝나가는 시기를 돌이켜보니까 회피를 어떻게 했냐면 제가 막 특별한 사람이라고 생각해서 그런 건 아니었고 게임으로 돈을 벌고 싶었어요. 이거는 플랜 B가 아니냐 할 수 있지만
게임으로 돈을 벌 수 있다고 전혀 생각하지 않은 상태로 그냥 했습니다. 막 1년 내내 휴학하고 포커를 쳐봤어요. 포커 대회도 나가고 가끔은 상도 타고, 이걸 진짜 직업으로 삼으려면 해외에 나가서 어떻게 해야 되는지 막 이런 것도 알아보고 그랬거든요. 근데 사실 그게 진짜 제가 원하는 형태의 삶은 아니었어요. 투쟁하는 것도 아니고 회피였죠. 그냥 지금의 학교가 안 맞으니까 게임으로 회피한 거죠. 학교가 안 맞으니까 다른 이상한 직업들을 해본 거고. 근데 저는 회피가 달콤했습니다. 좀 달콤했어요. 현실은 그닥 따지지 않으면서 하는 회피가 나쁘지 않았습니다. 근데 그것만 할 수는 없겠더라고요. 그래서 세 번째로 이제 성숙한 인간으로서 골라야 되는 길은 투쟁밖에 없다는 거를 깨달았어요. 투쟁이라고 하니까 되게 센 단어 같지만 그게 아니고, 현실을 차갑게 있는 그대로 받아들이면서 내가 어떻게 살아갈지를 남들이 정해준 게 아닌 형태로 고민을 하는 거거든요. 회피는 그냥 피하는 거고, 지금 당장 뭐 대안도 없는데 그냥 피하는 게 회피고, 현실적인 뭔가도 없이. 근데 흔히 회피를 회피형 인간 이렇게 얘기하면서 회피를 안 좋게 보는 경우가 있지만, 저는 삶에서 어느 정도는 회피가 필요하다고 생각합니다. 어느 정도는. 근데 이 한스라는 아이는 회피를 하기에는 너무 여렸던 것 같아요. 회피를 할 정도로 최소한의 능숙함이 없었던 것 같습니다. 그래서 이 책을 보면서 좀 본인이 맞지 않는 길을 살아온 사람들에게 일정의 위안을 줄 수 있는 책이 아닌가. 그리고 시대가 아무리 지나도 이게 왜 고전인지 알 것 같아요. 직업이나 도시의 양상만 바뀌지, 인간이, 부모나 교사나 사회가 어린아이들에게 자기가 원치 않는 거를 주입하려는 거는 어느 정도 있잖아요. 모든 시대에 걸쳐져서. 특히 우리나라 학생분들이라면, 저도 학생들을 가르치는 일을 하기 때문에 더 잘 아는데, 본인이 원치 않는 거를 그냥 하는 애들이 너무 많거든요. 근데 사실 루치우스 같은 아이처럼 운이 좋아서 본인이 그닥 원치는 않지만 그닥 싫어하지도 않아. 그거를 그냥 할만하다고 느끼면, 그리고 거기에 적성마저 있다면, 공부나 이런 거에, 아니 재수가 사실 좋은 거죠. 저는 루치우스 정도에 가까워요. 실제 인생이. 그냥 저냥 할만했어요, 공부가. 근데 내가 원하는 건 아니었어요. 원하진 않는데 그냥 저냥 할만해. 어차피 대학교 학부만 나오면, 우리나라는 학부 나오면 가성비가 좋으니까 학부 나간 뒤로 공부 안 했어. 걔처럼 바이올린만 키듯이 포커를 친 거야. 졸업은 어찌됐든 했으니까. 루치우스 정도면 인생이 진짜 운이 좋은 겁니다. 근데 그 외에 이 책에 나오는 뭐 과일 가게에서 일하던 그 아가씨나 대부분의 인물들은 자기 인생에 만족을 못합니다. 자기 인생을 있는 그대로 받아들이지 못하는 경우가 너무너무 많습니다. 절반 정도는 자기 인생에 만족을 못해요. 그러면 자기 인생에 만족을 못하면 크게 두 가지 부류가 생깁니다. 첫째는 이 한스의 교사나 신학교 교사나, 아니면 한스의 아버지 기벨라트 씨 같은 형태가 되는 거거든요. 그 형태는 본인이 스스로 인생에 만족을 못하니까 본인의 행복을 다른 외부의 것으로 돌려버리는 케이스예요. 예를 들어 아버지의 행복은, 다른 행복이 잘 없으니까, 이 사람은 속물적인 사람이니까 자기 아이가 세속적 아니면 사회적, 명예적으로 성공하는 게 이 아버지의 가장 큰 행복이에요. 그리고 신학교 교사나 중학교 교사, 교장들의 행복은 자기가 가르치는 아이들이 가장 최고의 성과를 얻어서 최고로 잘 되는 거예요. 이 말만 붙들으면 되게 이타적인 것 같죠? 아닙니다. 그 사람들이 만약에 본인이 이제 설정한 그 타인이 그 목표 달성에 실패할 수도 있잖아요. 한스가 신학교 못 갈 수도 있잖아요. 그러면 기벨라트 아버지는
100% 확률로 불행해질 겁니다. 실망하고 마치 이제 인서울 대학교를 못 가면 실망하는 어떤 부모님들처럼. 그래서 타인의 성공을 본인의 행복으로 설정하는 이 두 번째 부류도 썩 좋지 않습니다. 그리고 세 번째 부류가 한스 같은 부류인데요. 이 부류가 최악이거든요. 타인의 행복으로부터 타인이 잘 되는 거를 본인의 행복으로 삼는 것도 아니고 타인의 인정을 본인의 행복으로 삼습니다. 그게 한스입니다. 그러면 한스처럼 살아있는 시체가 됩니다. 잘못하면 살아있는 시체로 살아가야 돼요. 이 경우는 타인이 본인을 인정해주지 않으면 불행해집니다. 이 두 번째 케이스랑 세 번째 케이스 다 안 좋습니다. 타인이 잘 돼야 행복한 사람, 타인이 인정해줘야 행복한 사람, 둘 다 본인의 삶의 안정감이나 행복의 원천이 외부에 달려있죠. 그렇다 보니까 운이 좋지 않으면 불행해지기가 너무 쉽습니다. 제가 볼 때 루치우스는 운이 좋은 거예요. 그냥 루치우스는 뭐 자기 만족도 하고 성실하기도 하지만 근본적으로는 좀 운이 좋고, 그리고 기질적으로 남의 눈치를 덜 봐요. 바이올린 최악이라고 욕먹는데 그냥 킵니다. 좀 성숙한 친구예요. 나름대로. 하지만 재수 좋은 성숙한 친구. 성숙해질 수 있는 이유도 운이 좋았기 때문에 라고 생각을 합니다. 결과적으로는 결국 자기 자신의 삶에 만족하는 사람들이 이 책에서 제일 잘 살아가는 부류들이거든요. 뭐 아까 말한 기계공들, 대장장이들, 길거리에서 그냥 사람들과 거니는 평범한 사람들, 구두집 아저씨, 그런 분들이 이 책에서 가장 행복한 부류에 속합니다. 그래서 이 책이 말하고자 하는 바는 되게 명확해요. 자신의 삶의 목적이나 행복이나 의미 같은 거를 외부 세계에 설정하지 말라는 거예요. 그 외부 세계나 타인에게 그거를 설정하거나 아니면 요구하는 순간 자신 또는 타인이 얼마나 불행해질 수 있는지를 역설하는 게 이 책의 목적이 아니었나 싶습니다. 그래서 제가 지금 역대 책 리뷰 영상 중에 길이가 지금 가장 길어요. 지금 제가 42분째 이 맥북으로 녹화를 하고 있거든요. 근데 그 정도로 이 책은 줄거리만 설명해도 꽤 길고 해석을 해도 좀 길었습니다. 그리고 저는 그런 이 책과 유사한 입장에서 학생으로서도 살았고 직업인으로서도 살고 있다 보니까 약간의 현타가 오기도 합니다. 과연 나는 이런 거에서 자유로울 수 있는가? 나는 나의 삶의 안정감이나 보람을 어느 곳에 설정하고 있는가? 나는 내 스스로 내면에 그걸 설정할 수 있는가를 강하게 이제 물어보게 만드는 책입니다. 사실 결론은 되게 뚜렷하지만 그 결론 끝에서 어떤 질문을 계속 던지게 되죠. 나는 루치우스처럼 살 수 있는가? 나는 구두집 아저씨처럼 살 수 있는가? 그것이 이 책의 주제이고요. 앞에서 설명드렸다시피 이 책은 굉장히 짧다 보니까 시간이 되신다면 꼭 읽어보시기를 권장합니다. 오늘도 긴 영상 끝까지 시청해주셔서 감사합니다.